నిశ్చయముగా నేను వారి ఎడల జాలిపడి చెరలో నుండి వారిని రప్పించదును. ఇర్మియా 33:26. I will cause their captives to return and will have mercy on them. జెరెమియా 33:26. పడగొట్టక నేను మిమ్మల్ని స్థాపింతును, పెళ్ళగింపక నాటెదను. ఇర్మియా 42:10. I will build you and not pull you down, and I will plant you and not pluck you up. జెరెమియా 42:10. నిన్ను రక్షించుటకును నిన్ను విడిపించుటకును నేను నీకు తోడయ్యుందును గనుక వారు నీ మీద యుద్ధము చేయుదురు గాని నిన్ను జయింపకపోదురని యెహోవా సెలవిచ్చుచున్నాడు. ఇర్మియా 15:20. They will fight against you, but they shall not prevail against you. For I am with you to save you and deliver you, says the Lord. జెరెమియా 15:20. అతనికి భయపడకుడి, అతని చేతిలో నుండి మిమ్మును తప్పించి మిమ్మును రక్షించుటకు నేను మీకు తోడై ఉన్నాను. అతనికి భయపడకుడి. ఇర్మియా 42:11. Do not be afraid of him, says the Lord, for I am with you to save you and deliver you from his hand. జెరెమియా 42:11. భూజనులందరి ఎదుట వారు నాకు ఇష్టమైన పేరుగాను స్తోత్ర కారణముగాను ఘనతాస్పదముగాను ఉందురు. ఇర్మియా 33:9. Then it shall be to me a name of joy, a praise and an honor before all the nations of the earth. జెరెమియా 33:9. దిగులు పడకుడి, వారికి భయపడకుడి. మీకు ముందర నడుచుచున్న మీ దేవుడైన యెహోవా మీ పక్షముగా యుద్ధము చేయును. ద్వితీయోపదేశకాండము 1:29-30. Do not be terrified or afraid of them. The Lord your God, who goes before you, he will fight for you. Deuteronomy 1:29-30. నేను వారి శరీరములలో నుండి రాతి గుండెను తీసివేసి వారికి మాంసపు గుండెను ఇచ్చెదను. యెహెజ్కేలు 11:19. I will take the stony heart out of their flesh and give them a heart of flesh. Ezekiel 11:19. వారికి ఏక మనస్సు కలగజేసి వారి యందు నూతన ఆత్మను పుట్టింతును. యెహెజ్కేలు 11:19. I will give them one heart and I will put a new spirit within them. Ezekiel 11:19. యెహోవానైన నేను వారికి దేవుడనై యుందును. యెహెజ్కేలు 34:25. And I, the Lord, will be their God. Ezekiel 34:25. నా సేవకుడైన దావీదు వారి మధ్య అధిపతిగా ఉండును. యెహోవానైన నేను మాట ఇచ్చి ఉన్నాను. యెహెజ్కేలు 34:25. And my servant David, a prince among them, I, the Lord, have spoken. Ezekiel 34:25. ఎవరి వలనను భయము లేకుండా వారు సురక్షితముగా నివసించెదరు. యెహెజ్కేలు 34:28. They shall dwell safely and no one shall make them afraid. Ezekiel 34:28. ఇక కొంతకాలమునకు ఇశ్రాయేలీయులకు నా జనులు వచ్చెదరు. మీరు చిగురు పెట్టి వారి కొరకు మీ ఫలములు ఫలించుదురు. యెహెజ్కేలు 36:8. You shall shoot forth your branches and yield your fruit to my people Israel, for they are about to come. Ezekiel 36:8. తప్పక అతనికి ఆహారము దొరుకును, అతని నీళ్లు అతనికి శాశ్వతముగా ఉండును. యెషయా 33:16. Bread will be given him, his water will be sure. Isaiah 33:16. నేను నీకు సహాయము చేయుచున్నాను అని యెహోవా సెలవిచ్చుచున్నాడు. నీ విమోచకుడు
ఇశ్రాయేలు పరిశుద్ధ దేవుడే. యెషయా 41:14. ఐ విల్ హెల్ప్ యూ సేస్ ద లార్డ్ అండ్ యువర్ రిడీమర్, ద హోలీ వన్ ఆఫ్ ఇజ్రాయెల్. ఐజయా 41:14. నీవు యెహోవాను బట్టి సంతోషించుదువు. యెషయా 41:16. యు షల్ రిజాయిస్ ఇన్ ద లార్డ్. ఐజయా 41:16. ఇశ్రాయేలు పరిశుద్ధ దేవుని బట్టి అతిశయపడదువు. యెషయా 41:16. యు షల్ గ్లోరీ ఇన్ ద హోలీ వన్ ఆఫ్ ఇజ్రాయెల్. ఐజయా 41:16. ఇశ్రాయేలు దేవుడనైన నేను వారిని విడనాడను. యెషయా 41:17. ఐ, ది గాడ్ ఆఫ్ ఇజ్రాయెల్, విల్ నాట్ ఫర్సేక్ దెమ్. ఐజయా 41:17. వారిలో కృతజ్ఞతాబుద్ధి పుట్టించదనని యెహోవా సెలవిచ్చుచున్నాడు. యెషయా 57:19. I create the fruit of the lips, says the Lord. Isaiah 57:19. నేనే వారిని స్వస్థపరచదనని యెహోవా సెలవిచ్చుచున్నాడు. యెషయా 57:19. I will heal him, says the Lord. Isaiah 57:19. వారు నా జనులగుదురు, నేను వారి దేవుడనై యుందును. యెహెజ్కేలు 37:23. Then they shall be my people and I'll be their God. Ezekiel 37:23. నేను సాత్వికుడను, దీన మనస్సు గలవాడను కనుక మీ మీద నా కాడి ఎత్తుకొని నా యొద్ద నేర్చుకొనుడి, అప్పుడు మీ ప్రాణములకు విశ్రాంతి దొరుకును. మత్తయి 11:29. Take my yoke upon you and learn from me, for I am gentle and lowly in heart, and you will find rest for your souls. Matthew 11:29. నేనును నీకు శిక్ష విధింపను, నీవు వెళ్ళి ఇక పాపము చేయకుము. యోహాను 8:11. Neither do I condemn you, go and sin no more. John 8:11. ఆయన నీకు జీవజలమిచ్చును. యోహాను 4:10. He will give you living water. John 4:10. రోగులు వారి మీద చేతులుంచినప్పుడు వారు స్వస్థత నొందుదురని వారితో చెప్పెను. మార్కు 16:18. They shall lay hands on the sick and they will recover. Mark 16:18. శాంతి మీకు అనుగ్రహించి వెళ్ళుచున్నాను, నా శాంతినే మీకు అనుగ్రహించుచున్నాను. యోహాను 14:27. Peace I leave with you, my peace I give to you. John 14:27. నీ విశ్వాసము గొప్పది, నీవు కోరినట్టే నీకు అవునుగాక. మత్తయి 15:28. Great is your faith, let it be to you as you desire. Matthew 15:28. మీ హృదయమును కలవరపడనీయకుడి, వెరవనీయకుడి. యోహాను 14:27. Let not your heart be troubled, neither let it be afraid. John 14:27. సియోనులో నుండి యెహోవా నిన్ను ఆశీర్వదించును, నీ జీవితకాలమంతయు యెరూషలేమునకు క్షేమము కలుగుట చూచెదవు. కీర్తనలు 128:5. The Lord bless you out of Zion, and may you see the good of Jerusalem all the days of your life. Psalms 128:5. నీ పిల్లల పిల్లలను నీవు చూచెదవు. కీర్తనలు 128:6. Yes, may you see your children's children. Psalms 128
6. యెహోవా యందు భయభక్తులు కలిగి ఆయన త్రోవల యందు నడుచువారందరూ ధన్యులు. కీర్తనలు 128, 1. Blessed is everyone who fears the Lord, who walks in his ways. Psalms 128, 1. నిశ్చయముగా నీవు నీ చేతుల కష్టార్జితమును అనుభవించదవు, నీవు ధన్యుడవు, నీకు మేలు కలుగును. కీర్తనలు 128, 2. When you eat the labor of your hands, you shall be happy, and it shall be well with you. Psalms 128, 2. నీ లోగిట నీ భార్య ఫలించు ద్రాక్షవల్లి వలె ఉండును, నీ భోజనపు బల్ల చుట్టూ నీ పిల్లలు ఒలీవ మొక్కల వలె ఉందురు. కీర్తనలు 128, 3. Your wife shall be like a fruitful vine in the very heart of your house, your children like olive plants all around your table. Psalms 128, 3.